సో హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అయితే ఈరోజు అయితే మనమైతే మా మైన్క్రాఫ్ట్ అనే గేమ్ అయితే ఆడుతున్నాం. ఈ గేమ్ అయితే నేను ముందైతే ఆడాను. ఇప్పుడైతే ఒక న్యూ వరల్డ్ అయితే క్రియేట్ చేద్దాం. అయితే వెయిట్ చేద్దాం, వరల్డ్ అయితే లోడ్ అవుతుంది గైస్. ఓకే, అయితే లోడ్ అవుతుంది గైస్. అయితే వెయిట్ చేద్దాం మనమైతే. ఓకే ఓకే, అయితే వచ్చేస్తుంది. ఎక్కడ స్పాన్ అయ్యాం? ఆహా, ఎక్కడ స్పాన్ అయ్యాం గైస్. ఇక్కడైతే ట్రీ ఉంది. ఫస్ట్ అయితే ఈ ట్రీ అయితే కట్ చేద్దాం. ఓకే ఓకే, ఫుల్గా కట్ చేసి ఒక క్రాఫ్టింగ్ టేబుల్ అయితే తయారు చేసుకుందాం గైస్. ఫుల్గా కట్ చేద్దాం. కట్ చేస్తే అయిపోయింది. ఒక క్రాఫ్టింగ్ టేబుల్ అయితే తయారు చేసుకుందాం. ఓకే, ఒక క్రాఫ్టింగ్ టేబుల్, స్టిక్స్. ఓకే, అయితే క్రాఫ్టింగ్ టేబుల్ ప్లేస్ చేద్దాం. ప్లగ్స్ అండ్ ఒక వుడెన్ పికాక్స్ అయితే తయారు చేసుకున్నాం. అయితే దీన్ని అయితే బ్రేక్ చేద్దాం దీంతో అయితే, చేత్తో అయితే. అయితే ఒకసారి విలేజా అది? విలేజా? అయితే మంచిదే గైస్. విలేజ్ ఉన్న చోట అయితే స్పాన్ అయ్యాం. ఒకసారి వెళ్దాం. మనకి బెడ్ కానీ అవసరం కదా గైస్. విలేజ్ నుంచి అయితే బెడ్ అయితే ఒకటి తీసుకొచ్చేద్దాం గైస్. ఓకే, వెళ్దాం. విలేజ్ నుంచి అయితే ఇక్కడ ఒక హౌస్ అయితే ఉంది. హౌస్లోకి అయితే వెళ్దాం. ఇక్కడ బెడ్ అయితే ఉంది, తీసుకుందాం. వైట్ కలర్ బెడ్. ఇంకేం లేవు గైస్. నేనైతే స్టోన్కి అయితే వెళ్దామని చూస్తున్నాను. స్టోన్కి అప్గ్రేడ్ అయిపోదామని. ఇక్కడైతే కేవ్ ఉంది, కానీ కేవ్లో అయితే నాదైతే థాట్ చేసేలు అయితే లేవు. చూడాలి. అవును కదా, ఇక్కడ స్టోన్ ఉంది కదా, ఇక్కడ స్టోన్ తీసుకుందాం. ఓకే, స్టోన్ అయితే తీసుకుందాం. 1 2 3 4 5 6 7. అదే గైస్, ఇక్కడైతే కేవ్ అయితే వచ్చేసింది అండ్ యాంటీసైడ్ కానీ వచ్చేసింది ఇక్కడే. ఓకే, పైదైతే మైండ్ చేసుకుందాం. ఇక్కడ ఒకటి, ఇక్కడ ఒకటి. అయితే ఇప్పుడైతే ఒక క్రాఫ్టింగ్ టేబుల్ అయితే అక్కడ ప్లేస్ చేసి అయితే, ప్లేస్ టే ఎందుకు ముందుకు వెళ్ళిపోతున్నా? ప్లేస్ టే ఏమో గైస్, అటు అలా వెళ్ళిపోయాడు క్యారెక్టర్ అయితే. ఇంకా మైండ్ చేద్దాం గైస్. ఇంకా అయితే క్రాఫ్టింగ్ టేబుల్ పెట్టేసి ఒక స్టోన్ పికాక్స్ చేసుకుందాం. అండ్ ఒక స్టోన్ స్వాడ్ కానీ చేసుకుందాం. దానికోసం స్టిక్స్ అయితే కావాలి. వుడెన్ ప్యాక్స్ చేసుకుని స్టిక్స్, ఒక స్టోన్ స్వాడ్ అయితే చాలు. అండ్ ఒక యాక్స్ కానీ చేసుకుందాం. ఈ యాక్స్ అయితే ఈ క్రాఫ్టింగ్ టేబుల్ అయితే ఇరుద్దాం. అయితే నాకు ఇంకా వుడ్గా అయితే కావాలి, అందుకే ఇంకా వుడ్ అయితే తీసుకుంటున్నాను. అయితే ఈ ఎపిసోడ్ అయితే చిన్నగా ఉండొచ్చు గైస్, కానీ నెక్స్ట్ ఎపిసోడ్ మాత్రం చాలా పెద్దగా ఉంటుంది. అందులో మన బేస్ అయితే బిల్డ్ చేద్దాం. ఓకే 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 ఓకే. ఇక్కడైతే చాలా ట్రీస్ అయితే ఉన్నాయి, కట్ చేద్దాం. నాకు ఇలాంటి ట్రీస్ అయితే నచ్చవు, వైట్ కలర్ ట్రీస్ అయితే. దాని బర్డ్సే కదా అంటారు. అయితే ఓకే, కట్ చేద్దాం ట్రీస్ అయితే. ఓకే, కట్ చేద్దాం. ఓకే, స్టోన్ యాక్స్ అయితే చాలా స్పీడ్గా అయితే వచ్చేస్తుంది. అదండి నా సౌండ్ కానీ లేదు, నేను చూసుకోలేదు గైస్.
స్టోన్ యాక్స్ అయితే చాలా స్పీడ్గానే వచ్చేస్తుంది వుడ్ అయితే. అదే వుడెన్ యాక్స్ అయితే స్లోగా వస్తుంది, నేనే తీసుకోలేదు గైస్. అయితే నెక్స్ట్ ఎపిసోడ్ కల్లా ఐరన్కి అయితే వెళ్ళిపోదాం. ఇక్కడ శాప్లింగ్స్ అయితే దొరికాయి, తీసుకుందాం. అండ్ వచ్చే ఎపిసోడ్లో కన్నా వీడియోస్ని అయితే ఎక్స్ప్లోర్ చేద్దాం, చెస్ట్లు చూద్దాం ఏమైనా దొరుకుతుందో లేదో. ఈ వీడియో అయితే గైస్, ఈ వీడియో నచ్చితే లైక్ షేర్ సబ్స్క్రైబ్ చేస్తారని ఆశిస్తూ బాయ్.